ఇది మీకు మేము మీషోలో కొన్నాము. మీషోలో 650 రూపీస్కి వచ్చింది. నేను అన్బాక్సింగ్ చేస్తున్నాను మీకోసం. ఎందుకంటే 2 పిల్లోస్ కూడా వచ్చినాయి, చిన్న పిల్లలకు బాగా ఉపయోగపడతాయి. నెక్స్ట్ ఇదొక బెడ్షీట్ 6x6 సరిపోద్దని అనుకుంటున్నాను. 2 పిల్లో కవర్స్ కూడా ఇచ్చినారు. దాంతోపాటు ఇదొక బెడ్షీట్ కూడా కొంచెం క్వాలిటీగా ఉంది, పెద్దగా కూడా ఉంది. అంటే ఇది 6x6 వచ్చేలాగా అనిపిస్తుంది నాకు. బట్ యూ హ్యావ్ టు సీ టు చెక్. ఒకసారి మనం మంచం మీద 6x6 మంచం మాకు దాంట్లో వేసి చూద్దాం అసలు ఇది ఎంత సరిపోతుందా లేదా అనేది కూడా దాంట్లో మనకు తెలిసిపోతుంది. వేరు కలర్స్ కూడా ఉన్నాయి. మాకు వైట్ నచ్చింది కాబట్టి వైట్ తీసుకో. అయితే అన్బాక్సింగ్ చేసాము. దీన్ని కూడా మా బెడ్ మీద వేయడం జరిగింది. అయితే 2 పిల్లోస్ వచ్చినాయి. చాలా వండర్ఫుల్ పిల్లోస్, పిల్లలకి చాలా బాగా ఉపయోగపడతాయి. చాలా నైస్, చాలా బాగా నచ్చినాయి. నెక్స్ట్ పిల్లో కవర్స్ కూడా చాలా బాగున్నాయి, చాలా కుషన్తో పాటు ఇచ్చాడు. సో అది కూడా మేము పెట్టాము మా మంచం మీద. సో 2 పిల్లో కవర్స్ మీరు చూస్తున్నారు, దీన్ని చక్కగా వేసాము. ఇట్స్ నైస్, చాలా అమేజింగ్ ప్రోడక్ట్. మీరు కూడా తీసుకోవచ్చు. లింక్ డిస్క్రిప్షన్లో ఇచ్చాను, చూడండి. థ్యాంక్ యూ.